వెల్కమ్ టు ఫ్యాక్ట్ చెక్. నేను వైష్ణవి. డీప్సీక్ ఇప్పుడు ప్రపంచమంతా హాట్ టాపిక్. 2 వారాల కిందటే పుట్టిన ఈ ఏఐ టూల్ అమెరికానే ఆర్థికంగా అతలాకుతలం చేస్తోంది. అయితే అమెరికా స్టాక్ మార్కెట్లు కుప్పకూలిపోవటం కూడా ఈ డీప్సీక్ వల్లే. 2022లో విడుదలైన చాట్జిపిటి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ బూమ్ని సృష్టించింది. యూపీఎస్సీ పరీక్షలు అడిగిన క్లిష్టమైన ప్రశ్నను చాట్జిపిటితో అడిగితే కొన్ని సంవత్సరాల పాటు ఆ పరీక్షకు సన్నద్ధమైన ఒక సాధారణ అభ్యర్థి రాసే సమాధానం కంటే మెరుగైన ఆన్సర్నే రాయగలుగుతోంది. అయితే డీప్సీక్ కూడా చాట్జిపిటి తరహాలోనే మరొక అడ్వాన్స్డ్ జనరేటివ్ ఏఐ మోడల్. పైగా చాట్జిపిటి బేసిక్ ఫీచర్స్ మాత్రమే ఉచితం. అడ్వాన్స్ ఫీచర్స్ కావాలంటే మాత్రం మనం డబ్బులు కట్టాల్సిందే. కానీ డీప్సీక్లో మాత్రం అన్నీ ఉచితం. చాట్జిపిటిని రూపొందించడానికి సుమారు $100 మిలియన్ ఖర్చు అయిందని రిపోర్టులు చెబుతున్నాయి. అయితే దీంతోనే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ భూమి మొత్తం అమెరికా గుప్పెట్లో ఉంటుందని అనుకున్నారు. అయితే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఆధారిత టెక్ కంపెనీల స్టాక్స్ మీదనే దీని ప్రభావం గట్టిగా పడింది. దీంతో ఆ స్టాక్స్ విపరీతంగా పడిపోవటం కారణంగా సుమారు $50 ట్రిలియన్ విలువ ఉండే అమెరికా స్టాక్ మార్కెట్ మన కరెన్సీలో చెప్పాలంటే సుమారు 86 లక్షల కోట్ల రూపాయలు నష్టపోయింది. అమెరికన్ స్టాక్ మార్కెట్లలో 3 వంతులకు పైగా మైక్రోసాఫ్ట్, యాపిల్, మెటా, ఆల్ఫాబెట్, ఎన్విడియా తదితర టెక్నాలజీ స్టాక్స్దే. అందుకే డీప్సీక్ వంటి తీవ్ర ప్రభావాన్ని చూపిస్తున్నాయి. అమెరికన్ స్టాక్ మార్కెట్లలో 3 వంతులకి పైగా భాగం మైక్రోసాఫ్ట్, యాపిల్, మెటా, ఆల్ఫాబెట్, ఎన్విడియా తదితర టెక్నాలజీ స్టాక్స్దే. అందుకే డీప్సీక్ వంటి టెక్నాలజికల్ మైల్ స్టోన్స్ అమెరికా స్టాక్ మార్కెట్ మీద తీవ్ర ప్రభావాన్ని చూపిస్తున్నాయి. ఈ కారణంగా ఒక రంగంలో ప్రతికూలత ఏర్పడినా ఇండియన్ స్టాక్ మార్కెట్లో కొంత స్థిరత్వం ఉంటుంది. కొన్ని క్యాలిక్యులేషన్లు, కోడింగ్ మాత్రం చాట్జిపిటి కంటే డీప్సీక్ వేగంగా మెరుగ్గా చేస్తోంది. కానీ చైనాకి సంబంధించిన అంశాలపై మాత్రం సమాధానం ఇవ్వట్లేదు. చైనాలో జరిగిన తియన్మోన్ స్క్వేర్ దాష్టికం గురించి అడిగినా, కశ్మీర్ వివాదానికి సంబంధించి అడిగినా సారీ అనే సమాధానమే వస్తోంది. మిగతా విషయాల్లో 100% ఉపయోగపడుతుంది డీప్సీక్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.